Hi friends, welcome to EduTech Library Talks. Today we discuss about two-stroke engine. Yesterday we discuss about four-stroke engine. మనం నిన్న ఆల్రెడీ ఫోర్-స్ట్రోక్ ఇంజన్ గురించి నేర్చుకున్నాం. ఈరోజు వచ్చేసి టూ-స్ట్రోక్ ఇంజన్. సో టూ-స్ట్రోక్ ఇంజన్స్లో 1 రెవల్యూషన్ వచ్చేసి 2-స్ట్రోక్లో కంప్లీట్ అయిపోతుంది. సో 2 స్ట్రోక్స్ వచ్చేసి ఫస్ట్ స్ట్రోక్ కంప్రెషన్ స్ట్రోక్ అండ్ సెకండ్ వన్ వచ్చేసి పవర్ స్ట్రోక్. ఈ 2 స్ట్రోక్లో 1 రెవల్యూషన్ అనేది కంప్లీట్ అయిపోతుంది. దాన్నే మనం 2-స్ట్రోక్ ఇంజన్ అని అంటాం. సో ఫస్ట్లీ మనం ఓవరాల్ వ్యూ ఆఫ్ ది 2-స్ట్రోక్ ఇంజన్ చూసుకున్నట్లయితే మీకు క్లియర్గా అర్థమైపోతుంది. సో జస్ట్ అబ్జర్వ్ చేయండి. సో ఇది వ్యూ ఆఫ్ 2-స్ట్రోక్ ఇంజన్, 1 స్ట్రోక్ 2 స్ట్రోక్ జరుగుతున్నాయాడ. సో ఇప్పుడు మనం ఒక్కొక్క దాని గురించి 2 స్ట్రోక్స్ గురించి క్లియర్గా తెలుసుకుందాం. ఫస్ట్ వన్ వచ్చేసి కంప్రెషన్ స్ట్రోక్ అండ్ సెకండ్ వన్ వచ్చేసి పవర్ స్ట్రోక్. ఒక్కొక్క దాని గురించి క్లియర్గా ఎక్స్ప్లెయిన్ చేసుకుందాం అండ్ వాటి యొక్క పిక్చర్ని చూసుకుందాం. లాస్ట్కి వచ్చేసి దాని యొక్క ఓవరాల్ వర్కింగ్ కూడా నేను ఎక్స్ప్లెయిన్ చేస్తాను, క్లియర్గా అర్థం చేసుకోండి. సో 2-స్ట్రోక్ ఇంజన్లో స్ట్రోక్ నెంబర్ 1 వచ్చేసి కంప్రెషన్ స్ట్రోక్. సో కంప్రెషన్ స్ట్రోక్లో ఏం జరుగుతుందంటే ద ఇన్లెట్ పోర్ట్ ఓపెన్స్, ద ఎయిర్ ఫ్యూయల్ మిక్చర్ ఎంటర్స్ ద సిలిండర్ అండ్ ద పిస్టన్ మూవ్స్ అప్వర్డ్స్ compressing this mixture. A spark plug ignites the compressed fuel and begins the power stroke. సో కంప్రెషన్ స్ట్రోక్లో ఏం జరుగుతుందంటే ఇన్లెట్ పోర్ట్ అనేది ఓపెన్ అయి ఉంటుంది. సో 4-స్ట్రోక్ ఇంజన్లో వాల్వ్స్ ఉంటాయి, ఈ 2-స్ట్రోక్స్ ఇంజన్లో పోర్ట్స్ ఉంటాయి. సో దీంట్లో ఏమో ఇన్లెట్ పోర్ట్ అనేది ఓపెన్ అయి ఉంటుంది. ఇన్లెట్ పోర్ట్ ఓపెన్ అయి ఉండడం వల్ల ఫ్యూయల్ ప్లస్ ఎయిర్ రెండు మిక్స్ అయ్యి సిలిండర్ లోపలికి ఎంటర్ అవుతాయి. ఎంటర్ అయినప్పుడు పిస్టన్ అనేది అప్పటికి మూవ్ అవుతూ ఈ ఎయిర్ ప్లస్ మిక్చర్ని రెండింటిని కంప్రెసింగ్ చేస్తుంది. కంప్రెసింగ్ చేసినప్పుడు స్పార్క్ ప్లగ్ అనేది ఆ కంప్రెస్ అయిన ఫ్యూయల్ని ప్లస్ ఎయిర్ని రెండింటిని కలిపి కంబషన్ జరుపుతుంది. అక్కడ నుంచి పవర్ స్ట్రోక్ అనేది స్టార్ట్ అవుతుంది. సో కంప్రెషన్ స్ట్రోక్ అంటే ఏం లేదు, ఇంజన్ యొక్క ఇన్లెట్ పోర్ట్ నుంచి ఎయిర్ ప్లస్ మిక్చర్ అనేవి సిలిండర్ లోపలికి వెళ్ళిపోతాయి. సో ఫస్ట్లోనే ఈ ఇన్లెట్ పోర్ట్ అనేది ఓపెన్ అయి ఉంటుంది కాబట్టి ఎయిర్ ప్లస్ ఫ్యూయల్ రెండు మిక్స్ అయ్యి సిలిండర్ లోపలికి వెళ్ళినప్పుడు పిస్టన్ అనేది అప్వర్డ్స్కి మూవ్ అవుతూ లోపల వెళ్ళిన ఫ్యూయల్ ప్లస్ ఎయిర్ని కంప్రెస్ చేస్తుంది. కంప్రెస్ చేసినప్పుడు పైన ఉన్న స్పార్క్ ప్లగ్ ఏమో ఇగ్నైట్స్ చేసి ఈ కంప్రెస్డ్ అయిన ఫ్యూయల్ ఎయిర్ని కంబషన్ జరిపిస్తుంది. కంబషన్ జరిగినప్పటి నుంచి ఈ పవర్ స్ట్రోక్ అనేది సెకండ్ స్ట్రోక్ అనేది స్టార్ట్ అవుతుంది. సో పక్కన ఫిగర్ చూస్తే మనకు క్లియర్గా అర్థమైపోతుంది. సో ఇక్కడ ఇన్లెట్ పోర్ట్ అనేది ఓపెన్ అయి ఉంది కాబట్టి ఫ్యూయల్ ప్లస్ ఎయిర్ అనేవి సిలిండర్ లోపలికి వెళ్ళిపోతున్నాయి. పిస్టన్ అప్వర్డ్కి మూవ్ కావడం వల్ల ఫ్యూయల్ ప్లస్ ఎయిర్ అనేవి కంప్రెసింగ్ అయిపోయి పైన స్పార్క్ ప్లగ్ అనేది కంప్రెస్ అయిన ఫ్యూయల్ని ఎయిర్ని ఇగ్నైట్స్ అంటే మంట మండిస్తుంది. అక్కడ ఫ్యూయల్ కంబషన్ అనేది జరుగుతుంది. అక్కడ నుంచి పవర్ స్ట్రోక్ స్టార్ట్ అవుతుంది. అంతే కంప్రెషన్ స్ట్రోక్లో జరిగేది ఈ ప్రాసెస్. సో స్ట్రోక్ నెంబర్ 2 వచ్చేసి పవర్ స్ట్రోక్. సో ఈ స్ట్రోక్లో ఏం జరుగుతుందంటే ద హీటెడ్ గ్యాస్ ఎగ్జర్ట్స్ హై ప్రెజర్ ఆన్ ద పిస్టన్ మూవ్స్ డౌన్వర్డ్, వేస్ట్ హీట్ ఈజ్ ఎగ్జాస్టెడ్. సో ఆల్రెడీ కంప్రెషన్ స్ట్రోక్లో ఫ్యూయల్ కంబషన్ జరిగినప్పుడు హైడ్రోకార్బన్ గ్యాసెస్ అనేది రిలీజ్ అవుతాయి. అవి హై ప్రెజర్ గ్యాస్, అది హై ప్రెజర్తో ఉన్నప్పుడు సమ్ ఆఫ్ గ్యాస్ అనేది పిస్టన్ని డౌన్వర్డ్స్కి మూవ్ చేయడానికి యూస్ఫుల్ అవుతాయి. సమ్ ఆఫ్ గ్యాస్ అనేది ఎగ్జాస్టెడ్ అయిపోతుంది. ఎగ్జాస్ట్ అవ్వడం అంటే బయటికి వెళ్ళిపోవడం. దేని ద్వారా బయటికి వెళ్తాయి అవి? ఎగ్జాస్ట్ పోర్ట్ ద్వారా బయటికి వెళ్ళిపోతుంది. సో ఇది పవర్ స్ట్రోక్లో ఏం జరుగుతుందంటే హీట్ అయిన గ్యాస్ అనేది రిలీజ్ అయిన గ్యాస్ అనేది హై ప్రెజర్ ఉంటుంది. ఆ హై ప్రెజర్ వచ్చేసి కొంచెం సమ్ ఆఫ్ గ్యాస్ ఏమో యూస్ఫుల్ ఉంటుంది, సమ్ ఆఫ్ గ్యాస్ ఏమో వేస్ట్ అవుతుంది. సో యూస్ఫుల్ అయిన గ్యాస్ ఏమో హై ప్రెజర్తో ఉండడం వల్ల పిస్టన్ని డౌన్వర్డ్కి మూవ్ చేస్తుంది. సో వేస్ట్ ఆఫ్ గ్యాస్ అనేది ఎగ్జాస్టెడ్ అయిపోతుంది అన్నమాట. సో ఇదే ప్రాసెస్ అగైన్ అండ్ అగైన్ రిపీట్ అవుతూ ఉంటాయి. ఈ 2 స్ట్రోక్కి 1 రెవల్యూషన్ కంప్లీట్ అవుతుంది. ఇలాగా మైక్రో సెకండ్స్లో నెంబర్ ఆఫ్ రెవల్యూషన్ జరుగుతాయి. నెంబర్ ఆఫ్ రెవల్యూషన్ జరిగినప్పుడు మనం ఈ యాక్సిలరేషన్ ద్వారా సో ఈ 1 రెవల్యూషన్ అనేది మైక్రో సెకండ్స్లో నెంబర్ ఆఫ్ రెవల్యూషన్ జరుగుతాయి. నెంబర్ ఆఫ్ రెవల్యూషన్ జరగడం వలని ఆటోమొబైల్స్ కానీ లోకోమోటివ్స్ కానీ మూవ్ అవ్వడం జరుగుతుంది. సో ఇది 2 స్ట్రోక్ యొక్క వర్కింగ్ అండ్ ప్రిన్సిపల్.
సో మనం ఇంకోసారి ఓవరాల్ వ్యూ చూసుకున్నట్లయితే మీకు ఫుల్గా క్లియర్గా అర్థమైపోతుంది. సో ఇక్కడ చూసుకున్నట్లయితే ఇక్కడ ఇన్లెట్ పోర్ట్ అనేది ఓపెన్ అవుతుంది. ఓపెన్ అయినప్పుడు ఎయిర్ ప్లస్ ఫ్యూయల్ అనేది సిలిండర్ లోపలికి వెళ్ళినప్పుడు ఈ పిస్టన్ అనేది పైకి అప్వర్డ్ మూవ్ అవుతుంది. అప్వర్డ్ మూవ్ అయినప్పుడు ఈ ఫ్యూయల్ ప్లస్ ఎయిర్ అనేది లోపల కంప్రెసింగ్ అవుతుంది. కంప్రెసింగ్ అవడం వల్ల పైన ఉన్న స్పార్క్ ప్లగ్ ఉందా, ఇక్కడ చూడండి మంట వస్తుంది. సో ఆ మంట అనేది స్పార్క్ ప్లగ్ ఇగ్నేట్ అయినప్పుడు ఫ్యూయల్ ప్లస్ ఎయిర్ అనేది కంబషన్ జరుగుతుంది. కంబషన్ అయినప్పుడు ఫ్యూయల్ కంబషన్ జరిగినప్పుడు హైడ్రోకార్బన్ గ్యాస్ అనేది రిలీజ్ అవుతుంది. రిలీజ్ అయినప్పుడు ఆ సమ్ ఆఫ్ గ్యాస్ ఏమో ఇక్కడ చూడండి పిస్టన్ని గ్యాస్ కిందికి తోస్తుంది, సమ్ ఆఫ్ గ్యాస్ బయటికి వెళ్ళిపోతుంది. సో ఇదన్నమాట. సో ఇది ఓవరాల్ వ్యూ. సో దీన్ని మీరు క్లియర్గా అర్థం చేసుకోండి. ఇక్కడ ఇన్లెట్ పోర్ట్ ఓపెన్ అవుతుంది, మళ్ళీ ఎప్పుడైతే ఎగ్జాస్ట్ అవుతుందో అప్పుడు ఇది క్లోజ్ అయిపోతుంది, ఇది ఓపెన్ అయినప్పుడు ఇది క్లోజ్ అయిపోతుంది. సో ఇది 2 స్ట్రోక్ ఇంజన్ యొక్క యానిమేషన్ అండ్ ఫుల్ వర్కింగ్ ప్రాసెస్. సో ఒకసారి మీరు 2-3 సార్లు చూడండి దీన్ని, మీరు కూడా అనుకోండి. సో ఇది ఓపెన్ అవుతుంది చూడండి దీనికి క్లియర్గా, ఇప్పుడు అర్థమైపోతుంది. సో వాట్స్ హ్యాపెనింగ్ అనేది అర్థమైపోతుంది. మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ షేర్, సబ్స్క్రైబ్ అండ్ కామెంట్ అండ్ లైక్ చేయండి. సో సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. లేటెస్ట్ సబ్జెక్ట్స్ అండ్ మీ సబ్జెక్ట్స్ గురించి పెడుతుంటాను. సో సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.